నమస్తే వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ మాల్తీస్ కిచెన్ అండ్ వ్లాగ్స్. ఈరోజు మా 10th మ్యారేజ్ యానివర్సరీ. మా మ్యారేజ్ అయిపోయి అప్పుడే 10 years అయిపోయింది. అసలు డేస్ అయితే చాలా ఫాస్ట్గా అయిపోయినట్టు అనిపిస్తుంది నాకైతే మాత్రం. ఇంకా టెంపుల్కి వెళ్తున్నాము. మా ఈ స్పెషల్ డేని మేము ఎలా సెలబ్రేట్ చేసుకున్నామో ఈ వీడియోలో నేను మీకు చూపిస్తాను. ముందుగా మీలో ఎవరైనా ఫస్ట్ టైం నా ఛానల్ కనుక చూస్తున్నట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. మా మ్యారేజ్ డే ఫ్రైడే వచ్చిందండి. శ్రావణ శుక్రవారం మా మ్యారేజ్ డే రెండింటిని మేము ఒకేసారి సెలబ్రేట్ చేసుకున్నాం. ఇలానో ఫ్రైడేనే కాబట్టి ఇంకా మార్నింగే పూజ చేసుకుంటాం కదా, అందుకని నేను పాయసం అయి కూడా మార్నింగే చేసేసాను. ఇంకా పూజ అయిపోయిన తర్వాత టెంపుల్కి వెళ్ళాలని ఇంకా ఫాస్ట్గా రెడీ అయిపోయాయి అనమాట. పిల్లలకైతే స్కూల్ ఉంది, వాళ్ళని మార్నింగే రెడీ చేసి స్కూల్కి పంపించేశాను. పిల్లల్ని స్కూల్కి పంపించేసిన తర్వాత పూజ చేసేసుకొని ఇంకా మేమిద్దరం టెంపుల్కి అయితే రెడీ అయ్యాము వెళ్ళడానికి. కేక్ కటింగ్ అయితే చేద్దాం అనుకున్నాం కానీ శ్రావణ శుక్రవారం అయ్యేసరికి నేనే వద్దని చెప్పానండి. ఎగ్ ఉంటుంది కదా అందుకని. పోనీ ఎగ్లెస్ అన్నా తెచ్చుకుందాం అనుకుంటే నాకైతే పెద్ద ఇష్టం ఉండదండి ఎగ్లెస్ కేక్. మేము ఇంకా బయటకైతే వచ్చేసాము. మా వారు బండి తీస్తున్నారనమాట, అందుకని నేను వెయిట్ చేస్తున్నాను. ఇప్పుడు మేము వెళ్ళే టెంపుల్ ఏంటంటే మా ఫేవరెట్ టెంపుల్ అండి. ఎందుకంటే మేము ఏ ఫెస్టివల్స్ వచ్చినా కానీ లేదంటే మా పర్సనల్గా ఏ అకేషన్స్ ఉన్నా కానీ మేము ఖచ్చితంగా ఈ టెంపుల్కి అయితే వెళ్తాము. ఎందుకంటే ఇక్కడ అందరి దేవుళ్ళకి సంబంధించి గుళ్ళు ఉంటాయి, ఇంకెక్కడికి వెళ్ళనవసరం లేదు. అందుకని ఏ ఫెస్టివల్ అయినా కానీ ఇంకేదైనా కానీ మేము ముందుగా ఇక్కడికే వస్తాము. చాలా బాగుంటుందండి ఈ టెంపుల్. చూస్తున్నారు కదా, ఇది ఎంట్రన్స్. ఇంకా లోపలికి వెళ్దాం పదండి. ఎంట్రన్స్లోనే ఆంజనేయ స్వామి గుడి ఉంటుంది, పెద్ద విగ్రహం ఉంటుందండి. చాలా బాగుంటుంది విగ్రహం అయితే మాత్రం. ఇంకా ముందు ఎంట్రన్స్లోనే కాబట్టి మేము లోపలికి వెళ్ళి దండం పెట్టేసుకున్నాము. ఇంకా పక్కనే చిన్న రాములవారి స్వామి గుడి ఉంది, ఇంకా అక్కడ కూడా వెళ్ళి దండం పెట్టేసుకున్నాము. పక్కన ఇంకా చిన్న చిన్న విగ్రహాలు ఉన్నాయి, అవేంటో నాకు పెద్ద ఐడియా లేదు. అంటే ఇంతకుముందు ఇవేమీ లేవండి, ఈ మధ్య పెట్టారు. మేము కరోనాకు ముందు వచ్చాము, తర్వాత మళ్ళీ ఇప్పుడే రావడం అనమాట ఫస్ట్ టైం. అందుకని నాకైతే పెద్దగా ఐడియా లేదు. బ్యాక్ సైడ్ ఇంకా శివాలయం ఉందండి, ఇంకా అక్కడికి వెళ్ళేసి అర్చన చేసుకున్నాము. ఆ తర్వాత ఇంకా టెంపుల్ లోపలికి అయితే వెళ్ళాము. టెంపుల్ లోపల ఎలా ఉంటుందో చూసేద్దాం రండి. ఎంట్రన్స్లోనే మనకి దుర్గమ్మ వారు ఉంటుందన్నమాట, పెద్ద విగ్రహం ఉంటుంది. చూస్తున్నారు కదా, ఇంకా చుట్టూ చిన్న చిన్న గుళ్ళు ఉంటాయి అందరి దేవుళ్ళకి సంబంధించి. విష్ణుమూర్తి, అయ్యప్ప స్వామి, సుబ్రహ్మణ్య స్వామి, ఇంకా వినాయకుడు, అలానే ఆంజనేయ స్వామి, ఇలా అందరి దేవుళ్ళకి సంబంధించి చిన్న చిన్న గుళ్ళు ఉంటాయి అన్నమాట. పూజ చేసుకొని ఇంకా కొంతసేపు కూర్చున్నాము. చాలా ప్రశాంతంగా ఉంటుంది కదండి టెంపుల్కి వెళ్తే. నాకైతే అసలు చాలా పీస్ఫుల్గా ఉంటుంది. ఇది నా మ్యారేజ్ డేకి తీసుకున్న శారీ అండి. మీకు ఎలా అనిపించిందో అంత కామెంట్ సెక్షన్లో తప్పకుండా షేర్ చేసుకోండి. ఈ శారీ అయితే నాకు బాగా నచ్చిందండి. ఇది మా అమ్మ వాళ్ళ ఊర్లో తీసుకున్నాను. ఇంకా అక్కడే స్టిచ్చింగ్ అయి చేయించేసి తీసుకొచ్చేసాను అనమాట. కొంతసేపు అలా టైం స్పెండ్ చేసి టెంపుల్లోనే ఇంకా ఇంటికి వచ్చేసాము. ఈరోజు మా బ్రేక్ఫాస్ట్ వచ్చేసరికి దోశ అండి. నేను మార్నింగే చట్నీ అవి చేసేసాను. ఇంకా ముందు మేము ఇద్దరమే కాబట్టి ఇద్దరం దోశ అవి పోసేసుకొని తినేసాము. మార్నింగ్ బ్రేక్ఫాస్ట్ అయిపోయిన తర్వాత లంచ్కి ఒట్టిపప్పు అలానే రసం చేశాను. శ్రావణ శుక్రవారం కాబట్టి నేను ఇంకా స్పెషల్ ఐటమ్స్ అయితే ఏం చేయలేదు. ఇంకా మార్నింగ్ పాయసం చేశాను కదా, ఇంకా అదే ఉంది. ఈవినింగ్ బయటికి వెళ్దామని సింపుల్గానే లంచ్ ప్రిపేర్ చేశాను. ఈవినింగ్ రెస్టారెంట్కి వెళ్దామని రెడీ అయ్యాము. ఈ రెస్టారెంట్ అయితే మా ఇంటికి చాలా దగ్గరగానే ఉంటుంది. ఈ రెస్టారెంట్ని అయితే కరోనాకు ముందు స్టార్ట్ చేశారు. అప్పుడు అంత డెవలప్మెంట్ అయితే లేదు, కానీ ఇప్పుడు చాలా డెవలప్ అయింది. మేము ఫస్ట్ టైం వెళ్తున్నామండి. దగ్గరగా ఉన్నా మేమైతే ఎప్పుడు వెళ్ళలేదు ఇక్కడికి. ఇంకా లోపలికైతే వెళ్దాము. నాతో పాటు మీకు కూడా చూపిస్తాను రండి.
అయితే ఇంకా ఆర్డర్ ఇచ్చేసాము, వాళ్ళు తీసుకొస్తున్నారనమాట, వెయిట్ చేస్తున్నాము. నేనైతే ఫ్రైడే కదా అని చెప్పి వెజ్ తీసుకుందామని చెప్పాను, కానీ మా పిల్లలు గోల చేశారు, లేదు మాకు నాన్ వెజే కావాలి అని. ఇంకేం చేస్తాం, వాళ్ళ వరకు నాన్ వెజ్ తీసుకొని నా వరకు నేను ఇంకా వెజ్ తీసుకున్నాను. ఇంకా వాళ్ళైతే నాన్ వెజ్లోనే స్టార్టప్ అవి తెప్పించుకున్నారు, నేను మాత్రం కాజు మష్రూమ్ కర్రీ అలానే బటర్ నాన్ తెప్పించుకున్నాను. తర్వాత వెజ్ బిర్యానీ తెప్పించుకున్నాము. ఐటమ్స్ అయితే చాలా బాగున్నాయండి ఇక్కడ, మేమైతే ఫుల్గా ఎంజాయ్ చేసాము. మా పిల్లలైతే ఇంక మరీ చెప్పనవసరం లేదు. ఇంతేనండి, మా మ్యారేజ్ డేని మేము ఇలా సెలబ్రేట్ చేసుకున్నాము. ఈ వ్లాగ్ మీకు ఎలా అనిపించిందో నాతో కామెంట్ సెక్షన్లో తప్పకుండా షేర్ చేసుకోండి. అలానే ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం అస్సలు మర్చిపోవద్దు. అలానే పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా తప్పకుండా క్లిక్ చేయండి. అలానే బెల్ ఐకాన్ని క్లిక్ చేయంగానే పక్కనే ఆల్ అనే ఆప్షన్ ఉంటుంది, దాన్ని కూడా క్లిక్ చేయండి. అలా క్లిక్ చేయడం వల్ల నేను చేసే ఫర్దర్ వీడియోస్ యొక్క నోటిఫికేషన్స్ ముందుగా మీకు వస్తాయి. మరో మంచి వీడియోతో మళ్ళీ మీ ముందుకు వస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.